އަހަންނަށް ކިޔަނީ އަލީ ހުޝްރުވާން އަޙްމަދު. ދެން މީހުން ކިޔާ އުޅެނީ ކުޑަ އައްޔަ. ދެން އައްޔަކީ ބޮޑީ ބޯޑަރ. އެންމެ ކުރީއްސުރެ ހަމަ އައްޔަ ވިސްނީ ހަމަ ދުނިޔޭގެ ހަމަ އެންމެ ގަދަ މީހުންނާއެކީގަ އަޅާލަން ހަމަ. ވިސްނާދިނަސް ނުވިސްނޭނެ ނަމަވެސް، ހެދޭ ކޮންމެ ކަމެއް ވިޔަސް، ހެދޭ ކޮންމެ އެއްޗެއް ކިޔަސް، ވާނެ އެއްޗެއް ވާނެޔޭ. ބޮޑީބޯޑް ޗޫސް ކުރީ because I love bodyboard ދޯ. އެއީ އައްޔަ އެންމެ ކުޑައިރުއްސުރެ ވެސް ހަމަ ބޮޑީބޯޑްގަ އަޅާފަ ޕްލަސް ބޮޑީބޯޑްގަ ހަމަ މި ހުރިހާ ބުނާ ވީޑިއޯސްތަކަށް ބަލާއިރު ވެސް ހަމަ އެ މެނޫވާސްތައް ވަރަށް ކަމުދޭ އައްޔަށް ދޯ. ދެން އެހެންވެގެން ބޮޑީބޯޑް ޗޫސް ކުރީ. ޕްލަސް ދެން ހަމަ މާލެ ރާޅުގަނޑަކީ ހަމަ ރާޅު ބޮޑުވެއްޖެ ހަމަ ބޮޑީބޯޑިންގެ ރާޅެއް. ދެން އެހެންވީމަ މާލެ ކުޑައިރުއްސުރެ މާލޭގަ މާލެ ރާޅުގަނޑުގަ ބޮޑުވީމަ އެހެންވީމަ އަސްލު ބޮޑީބޯޑް. So, and I like it. މަރަށް ކިޔަނީ މުހައްމަދު ހުޝްރުވާން އަޙްމަދު، ކުޑަ އައްޔަގެ ބޭބެ. ދެން ކުޑަ އައްޔަ އެންމެ ފުރަތަމަ ރާޅަށް ދިޔައީ އަހަންނާ އެއްކޮށް. ދެން އޭރު އޭނަ އުމުރުން ވާނެ 12 އަހަރު. ދެން އައްޔަސް އޭރު ރާޅާ އަޅާ ހިތްވެގެން އައްޔަސް ބުނީ ހިނގާރޭ ތިމަންނަ ވެސް ގެންދާރޭ ދޯ. ބުނީމަ ދެން އަހަރެން ނުގެންދަން އުޅޭ ވާގޮތަކީ އައްޔަ ކުޑަވީމަ މަންމަ ބޭނުމެއް ނުވާނެ އައްޔަ ގެންދާކަށް. ދެން އެހެންވެ ވާގޮތަކީ ރައްޓިން އެކަނި މިދަނީ. އައްޔަ ނުއެއް ގެންދަން. އޭނަ އެނގިއްޖިއްޔާ އޭނަ ފަހަތުން އަންނާތީ. ދެން އެއްދުވަހު ދެން މި ބަލަން މި ދިޔަ މި މީހުން މި ދަނީ ކޮންތާކަށްތޯ ދޯ. ބަލަން ދިޔައިރު މި ވާގޮތަކީ މި މީހުން މި އެރެނީ ސީދާ ރާޅުގަނޑަށް. ސިފަވެފަ އިންނަނީ އެތާގަ ވައިޕްއައުޓް ވެއްޖިއްޔާމު ވަރަށް މީހާ ހޭއަރުވާލާނެ. ފުރަތަމަ ގޮސް އޭނަ ހަމަ އެއްކަ މަޅުގަނޑުގަ މި އަޅަނީ. ދެން ބޫގީ ބޯޑެއް ނުހުންނާނެ. ކިކް ބޯޑެއް ގެންގުޅޭނެ. ކަޅުކުލަ ކިކް ބޯޑެއް ގެންގުޅޭނެ އޭނަ. އެރުވާނެ ވަރަށް މަދު ފަހަރެއްގައި. ވާގޮތަކީ އޭރަކު ނޭނގެ މި އެރުވަނީ މި ރާޅު ކުޑަވީމަ ކަމެއް ދޯ. ދެން އޭރު ދެން ވަރަށް ބޮޑާ ވެސް ހާކާނެ ކީއްވެގެންހޭ ނޭރުވަނީ ދޯ ހަމަ. ކުޑަވީމަ އޮންނާނެ އަތްދަށުގަ މުޅިން ވެސް އޮވެގެން އަޅާނެ. ދެން ފަހުން ފަހުން އައިސް އެއްދުވަހު މީނަ އެރި އުޅެ އުޅެ ދެން ނޭނގެ އޭނަ ގެއްލިއްޖެ ކުއްލިއަކަށް ދޯ. ދެން ބަލަން ޖެހޭނެތާ ބޭބެ ވީމަ އަހަރެން އެރި އޮތަސް ނޫނީ މާ އެއްކަމަކު ހުއްޓަސް ބަލަން އޭނަ ކޮބާތޯ. އޭނަ ގެއްލިއްޖެ ނުއެއް ފެންނާކަށް. ބެލިއިރު ހަމަ މިއޮތީ އައިސް ކައިރީގަ ބޭރުގަ. ރާޅަށް ހަމަ ބުނި ބޭރަށް ނުކުމެ ހުރެ ބުނި ދޮންބޭ މިއޮތީ ބޭރުގަ މިހާރު ބޮޑު ރާޅާ އަޅަނީ ތިމަންނަ. ދެން ހަމަ ހަނދާންވޭ ހަމަ ފުރަތަމަ ރާޅު ވެސް ހަމަ ހިސާބުން އެ ފީލް އިނގުނީ ދޯ. މީކަން ރާޅާ އެޅުމަކީ. ފުރަތަމަ ރާޅު އެހެން ފެނުނީމަ އަދިވެސް ހަނދާން އެބަހުރި އެ ރާޅު. ވަރަށް ހިތްހަމަޖެހުނު ދުވަހެއް އެ ދުވަހަކީ ދޯ ފުރަތަމަ ރާޅު. ދެން އޭގެ ފަހުން ބަރާބަރަށް ބޭރަށް ނިކުންނަން ދޯ. ބޭރަށް ނިކުމެ ހަމަ އޭރުއްސުރެ ދެން އަނެއްހެން ދެވި ހިފައިފި. އައްޔަ ދެން ވަރަށް ސަޕޯޓް ކުރަން. ދެން އޭގެ މިހާރު އައްޔަށް އެހާ ބޮޑަށް ސަޕޯޓްކޮށް، އައްޔަކީ ކުޑައިރުންސުރެން ވެސް ތަފާތު ކެއުމެއް ގެންގުޅޭ ކުއްޖެއްވީމަ، ދެން މިގޭގެ އޭނަ ތަފާތު ކެއުން ހަދާތީ ވެސް ހުރިހާ ކުދިން ވެސް ބުނާނެ އައްޔަކީ މަންމަގެ ރަންދަރިއެއް. އެކަމް އެހެން އުޅެނިކޮށް ދެން އެއްފަހަރަކު އައްޔަ ބޭބެއާ އެއްކޮށް ގޮއްސި މޫދަށް. މޫދަށް ދާން ފަށައިފި، ދޮންބެއާ އެއްކޮށްނޭ މޫދަށް ދަނީ ބުނަނީ. ދެން ރާޅާ އަޅަން ފެށި ފަހުން ވާގޮތަކީ އޭރު އޭނަ 6ގަ އުޅެން، 6ގަ 7ގަ. އެހެން އުޅެފަ ދެން މަޖީދިއްޔާގަސް މާ ގިނަ ދުވަހަކު ނުހުރެ ދެން އެ ހިސާބުން އޭނަ އެކަ ބޮޑަށް ރާޅަށް ދަނީ ދެން. ދެން މަނާ ކޮށްގެން އެވެސް ހަމަ ވަގަށްވެސް ހަމަ ދަނީ. ދެން މިހެން އުޅެނިކޮށް މި އަނެއް ކޮމްޕެޓިޝަންއަށް އަސްލު ދާން ފެށީ. ނެޝަނަލް ވަރުންގާ ޗެލެންޖް އެއީ އައްޔަ ހަމަ މި ބުނާހެން ހަމަ ވަރަށް ކުޑަވާނެ، ހަމަ އިސްކޮޅުން ވަރަށް ކުޑަކޮށް ހުންނާނެ. ދެން އެއީ ވަރަށް ރާޅު ބޮޑު ދުވަހެއް. މިބުނީ އެ މުބާރާތް އެއްކޮށް ވެސް ދިޔަ ބޮޑުކޮށް، އެކަމް ފަހު ދެ ދުވަހު ވަރަށް ބޮޑުވި ރާޅު. އޭނަ ބިރުން ހުރެ އެރުނީ. ދެން އެރުމުގެ ކުރިން ކިޔާދިނިން އަސްލު މީ އަސްލު ސްޓާޓެކޭ. މީ މައްސަލައެއް ނޫނޭ ވައިޕް ވުމަކީ ނޫނީ ދަށުލުމަކީ މައްސަލައެއް ނޫނޭ. ދެން ހަމަ ޓްރައި ކުރާށޭ ދޯ ހަމަ. ދެން ބޭބެސް ބުނީ އެރޭށޭ ދޯ އަނެއް މި ހަމަ ރާޅު ތަންކޮޅެއް ކުޑަ ހިސާބަކަށް ގޮސް ހަމަ ކުޑަ ރާޅުގަ އަޅައިގެން ހަމަ ރަނގަޅު ހަމަ އެޗީވްމަންޓެއް ލިބިދާނެ ނޫން. އަނެއްކާވެސް ހަމަ ސެމީ ފައިނަލް ހިނގާދާނެ ނޫން ދޯ ބުނީ. އެހެން ކިޔާފަ އެހެން ބުނީމަ ދެން އެރުނީ ދޯ. އެރިފަ މި އޮއެ ދެން ވަރަށް ބާރު. އެރުން އިރު މި އިނގުނީ ވެސް އޮއެ ވަރަށް ބާރުކަން. ދެން ފުރަތަމަ ރާޅު ނަސީބަކުން ޑަކްޓެއް ކޮށްފަ ދެވުނު. ދެން ދެވަނަ ރާޅު އެނީ ވަރަށް ބޮޑުކޮށް. ދެން ކުޑަކޮށް އަޑިއަށް ދިޔަ. ދިޔައިރު ހަމަ ބިންދާ އެތަނާ ހަމަ އެ ދެން ހަމަ ނޭނގުނު ވީ ގޮތެއް ވެސް ހަމަ އޮޅާލި. މި ވައިޕް އައުޓް ވެއްޖެ. ދެން އެންމެން ތިބީ އެއްކަ ހަމަ ޝޮކެއްގަ ދޯ، އެއްކަ ވަރަށް ބޮޑު ރާޅެއްގަ ވައިޕް އައުޓް ވީމަ. ދެން ވަރަށް ގިނައިރު އެންމެން އެއްކަ ތޮށިމަތީ ކޮޅަށް ހަމަ ދޯ، ދެން ކިހިނެއްބާއޭ ވާނީ ދޯ. ބޫގީގެ ރޯޕު ވާންވާން ހެދީމަ މި އިނގުނީ މީކަން މައްޗަކީ. ހިސާބުން ބޫގީގެ ރޯޕު ހިފައިގެން މައްޗަށް އެރި. އެރި ހިސާބުން ހިތަށް އެރީ ސަލާމަތްވީއޭ މީ ދޯ. އަސްލު އައްޔަ މަންމަ ވަރަށް ބިރުގެން ދުވަހެއް އެއީ. ވަރަށް ހަމަ މި ވަރަށް އޭރުގަ ދެން އަނެއް ވަރަށް ރާޅުވެސް ބޮޑުވާނެ މާލޭގެ ދިމާލުގަ. އެދުވަހު ދެން އަޅުގަނޑުވެސް ވަރަށް ބިރުގެން އަސްލު. ހިސާބުން ދެން ހަމަ ކްލޯޒިން ސެރެމަނީގަ ދެން ހަމަ އެއްވަނަ ދެވަނަ ތިންވަނަ ވެސް ހަމަ ހޮވި ދޯ. ހޮވާފަ ދެން ނާޒިމްބެ އޭރު ހުރި ވާހަކަ ދައްކަން. ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި. ނާޒިމްބެ ބުނީ އެންމެ އުއްމީދީ ރާޅާލުންތެރިޔާ ކުޑައައްޔޭ ކިޔާ ގޮވި ހިސާބުން މި ހިތަށް އެރީ އައްޔަށް މި ލިބުނީ އެންމެ އުއްމީދީ ރާޅާލުންތެރިޔާއޭ ދޯ މި މުބާރާތުގެ. އައްޔަ މި އެ މުބާރާތަށް ފަހު ދެން އައްޔަ ބޮޑަށް ފޯކަސް ކޮށްފި އެސް އެ އެތްލީޓް އަސްލު މީތި ކުރިއަށް ދާން. އެ ހިސާބުން އައްޔަ މަންމެން އަސްލު ވިސްނިއްޖެ އައްޔައަކީ ކިޔެވުމަށްވުރެން ބޮޑަށް އައްޔަ ބޭނުންވަނީ ރާޅާއަޅަންކަން. ނުދާނަމޭ ކްލާހަށް ކިޔަވާކަށް ދެނެއް އަހަރެން. ފިލާވަޅު ކިޔެވިޔަކަސް ގަމާރެއް ވާން އޮތީ އަހަރެން. ބޯޑަށް ހިނގާ ނުވެސް ޖަހަން. achieved a lot though throughout his, like, even before I came into the picture, he has done a lot to be proud of. Then އަސްލު, I think for the longest time his dream has been to go on this tour though. And ހަމަ recently he decided that he will do it. މީ ހަމަ 2001ން ފެށިގެން ހަމަ މިހާތަނަށް އައިއިރު ހަމަ ލިބިފަ ހުރި ކާމިޔާބުތައް. މިހާރު އަސްލު ބޭނުންވަނީ ދައްކާލަން މި ނެޝަނަލް ވަރުނުލާ ޗެލެންޖް. އެއީ އެންމެ ފުރަތަމަ އައްޔަ ބައިވެރިވި މުބާރާތްތަކުގެ ތެރެއިން މުބާރާތްތައް. ދެން އޭގެން އައްޔަ 2005ގަ ލިބުނީ ހަމަ ޗެމްޕިއަންކަން. މީ އަނެއް މިހާތަނަށް ހަމަ މި ލިބުނު ޗެމްޕިއަންކަން އަދި އަލަށް 2005ގަ ދޯ. ދެން ވެސް އުޅޭނެ ހަމަ. ދެން ހިނގާ އިންޓަނޭޝަނަލްއަށް ބަލާލަމާ ދޯ. މިހާތަނަށް ވަރަށް ބައިވަރު ހަމަ އިންޓަނޭޝަނަލް އިވެންޓުތަކެއްގަ ބައިވެރިވެފަ ހުރީ. ދެން އޭގެން ވެސް އެންމެ ކަމުދިޔަ އެއް އެވޯޑަކީ އަސްލު 2022ގަ ޑްރޮޕްނީ، އެއީ އައިބީސީގެ އަނެއް އެވޯޑް. ދެން އެއީ ތިންވަނަ ލިބުނީތީ ވެސް ވަރަށް އުފާވޭ. ވާގޮތަކީ ވޯލްޑް ޗެމްޕިއަނުންނާއެކީ އަޅައިގެން ހަމަ އިނގޭ ދެން އަނެއް ކޮމްޕީޓް ކުރެވޭނެކަން ހަމަ އެމީހުންނާއެކީ ވެސް. މީގެ އެންމެ ޔުނީކްކޮށް ހަމަ އައްޔަ ބުނާނީ ލިބިފައިން އެވޯޑަކީ މި، އެއީ އަލް ސުލްތާން އޮފް ތަމަރުދު. މީގަ އަސްލު ވާގޮތަކީ މީ ވަރަށް ކްލެސިކް އަނެއް ޓްރޮފީއެއް އަސްލު ދޯ. މި މޯލްޑިވްސް ހަމަ ސްޕޯޓްސް އެވޯޑުގަ ވެސް ހަމަ ކޮންމެ އަހަރަކު ހަމަ މި ދިޔަނީ ހަމަ އަނެއް އެވޯޑު މި ބެސްޓް ބޮޑީ ބޯޑަރ އޮފް ދަ އިޔަރ ލިބެމުން. އެވެސް ވަރަށް އުފާވޭ އަސްލު. އަދިވެސް ހަމަ އައްޔަ ހަމަ ކޮންމެ ފަހަރަކުވެސް އެވޯޑު ލިބޭތީ ވަރަށް ހިތްހަމަޖެހޭ ދެން. އެހާ ދުވަސް ވަންދެން އުޅޭއިރުވެސް ހަމަ އައްޔަވެސް ވަރަށް އެފޯޓް ލީމަ އަދިވެސް ހަމަ މި އެވޯޑް ލިބެނީ. އެ ވަރަށް ހިތްހަމަޖެހޭ. އައްޔަ އެކެ އެންމެ ފުރަތަމަ މި ފެނުން އިރުވެސް އެކެ އެހެން އެތްލީޓުން ނަހަދާ ކިތަންމެ މެނޫވާއެއް އޭރުވެސް ހަދާ ދޯ. އަހަރެންނަށް އުނދަގޫ އޭރުގަ އަލަށް އެހިސާބަށް ދިޔާމަ ކިޔާދޭން މި ކޮންކަހަލަ މެނޫވާސްތަކެއް ކޮން އައްޔަ މަޑުމަޑުން ކިޔާދެމުން ދިޔަ. ދެން ވަރަށް ބޮޑު ކޮމްޕެރިޝަންއެއް އޭރުވެސް ފެނުން. މުބާރާތެއް އަންނަންޏާމު ދެޓް ފޯކަސް އެ އަސްލު އައްޔަ ގެންގުޅޭ ވަރަށް މުހިއްމު ކަމެއް މި އެހެން އެތްލީޓުންނާ ހާއްސަކޮށް ތަފާތު. އެއީ ޑެއިލީ ޕްރެކްޓިސް ދެން މުބާރާތަށް އެދޭ ހާއްސަ ފޯކަސް. Like, if I have to ask him to do something, it has to be before 4 p.m. He has to have that clearance to go ރާޅަށް ހަމަ 4 p.m. sharp ދޯ. And he's always the last person to get out of the water ވެސް on a day that he goes ރާޅަށް. So he would be there until ހަމަ the sun sets and it's dark. އަސްލު އަނެއް އައިބީސީ މި އެމްބީބީއޭ މި އިންޓަރނޭޝަނަލް ބޮޑު މުބާރާތެއް ގެންނަ 2020ން ފެށިގެން ޓްރައި ކުރަމުން އައިސް 2022ގަ މިއައީ ރާއްޖެއަށް ވޯލްޑް ޓުއަރ. އައްޔަމެން ޓީވީއިން މި ބަލާ އެތްލީޓުން އައްޔަމެންގެ ހޯމް ބްރޭކްގަ އައިސް ވާދަކުރާނެ. އައިކަން މި ބަނޑުގަ، ބަލިކަން މި ހިތުގަ، ބަލަންކަން މި ފަތުރާ. އައިކަން މި ބަނޑުގަ، ބަލިކަން މި ހިތުގަ، ބަލަންކަން މި ފަތުރާ. އައިކަން މި ބަނޑުގަ، ބަލިކަން މި ހިތުގަ، ބަލަންކަން މި ފަތުރާ. އައިބީސީ އަންނައިރު he does his research a lot. Like, if it's a national competition, he's more, like, it's almost as if he's sure that he will win, no? But when the IBC came, he would check ކާކުތޯ އަންނަނީ ބަލާފަ، އެމީހުން އަޅަނީ ކިހިނެއްތޯ، އެމީހުން ވަކި މެނޫވައެއް ހަދަނީ ކިހިނެއްތޯ، how is it different from what he does? It's almost like a ritual that he goes and speaks to his mother. ހަމަ ކޮންމެ އެއްކަލަ އަދި އަމްދުން ސެމީ ނޫނީ ކުއާޓަރ އެ ހިސާބަށް، ފައިނަލްސް ދޯ، އެ ހިސާބަށް ދާއިރު ހަމަ it's a ritual that he goes and he speaks to his mother ހަމަ. It's him and his mom and they talk and then he will leave. And then he will listen to his music ދޯ, and he always wants to be ހަމަ left alone އެ ވަގުތު. It's an excellent range. Score. 24 minutes, 40 seconds remaining on the clock. ވަރަށް ޓަފުކޮށް ދިޔަ. އެއީ އަނެއް ވަރަށް އަނެއް އެހެން ކަހަލަ އަނެއް ކޮންޑިޝަނެއް މިއޮތީ އަޅަން ލިބިފަ. ދެން އެހެންވީމަ ވަރަށް ދިޔަވެސް ބޮޑު، ވަރަށް ބަލައިގެން އަޅަން ޖެހޭ. ދެން ނަސީބު ދިމާކުރި ގޮތުން ލިބުނު ވަރަށް ރަނގަޅު އެއްރާޅު. އޭގަ ވަރަށް ރަނގަޅު ބެރަލް ރޯލެއް އަޅާ، ފިފްޓީއެއް އަޅާ ވަނީ ވަރަށް ހިތް ހުރި. އެކަމަ ސެކަންޑް ބެސްޓް ހޯދަން ވަރަށް ޓްރައި ކުރި. ކޮށްގެން ވެސް ހަމަ ދެތިން ރާޅެއް ގޯޅާ ވެސް ލާފަ. ދެން ފަހުރާޅުގަ ކިރިޔާ ސްވިޗާ ދާއެވުނީ. އޯކޭ ދޯ. ޖެހުން ގޮތަށް ބުނީ ނޭވާ ވެސް ނުލެވުނީ. އިޓް ލައިކް ހަމަ ކުޑަ އިރުކޮޅެއް ވަންދެން ހަމަ ނޭވާ ނުލެވިގެން ތެޅުނީމޯ. And then he like އަރައިގެން އައްޔޯ ވައްދަ. And then that was very painful for him. He couldn't even move. އެއްގަމަށް އަރައިގެން އައްޔަ އުޅުނު ހަމަ ނޭވާ ނުލެވިގެން ހަމަ ވަރަށް ކިހިނެއް ބުނާނެ ވަރަށް ހާލުގަ. ދެން ވަގުތުން ހަމަ ޔުސްރީއަށް ގުޅާ ބުނީ މި އުޅެނީ އެއްކަ ތަދު އަރައިގެންނޭ، ކިހިނެއްހޭ ހަދާނީ ދޯ. So we went to the emergency room and they took an X-ray and did a couple of scans. There was nothing. So އަނެއް ޕެއިން ކިލާސްތަކެއް ދީ ފޮނުވާލީ. ދެން އެދުވަހު ހަވީރު އޮތީ ރައުންޑް 5. ދެން އެގަޑީގެ ހަމަ ބޮލަށް އައި ނޫނެކޭ، ނޫނެކޭ، I can do this އޭ ދޯ ހަމަ. I can go out އޭ ދޯ. އައްޔަ އެގަޑީގަ ސިކުނޑި ބުނާ ގޮތުން ވެއްޖިއްޔާ ސިކުނޑިން ބުނީ ހަމަ ނޫނެކޭ، you can't do this އޭ، you have to go އޭ. އަހަރެން ބުނާނެ އައްޔައަކީ އަނެއް އަބަދުވެސް aim for the best ނޫނީ އަބަދުވެސް އެއްފަހަރަށްވުރެ އަނެއްފަހަރު ރަނގަޅު ކުރަން. މި ވަރަށް ނެވަ ގިވް އަޕް މޯޑުގަ ހުންނަ މީހާ އައްޔައަކީ. I can still try އޭ ދޯ ހަމަ މީހުންނާ އެއްކޮށް ހަމަ ކޮމްޕީޓް ކުރެވޭނެ. އެހެން ހިތަށް އަރާފަ ހަމަ އެ ހީޓަށް އެރުވުނީ. ވަރަށް ބައިވަރު ނެގެޓިވް ތޯޓްސްތައް ވެސް އައި ހަމަ. ނޫނެކޭ، this is the time to ހަމަ ކީކޭ ބުނާނީ ހުއްޓާލަން ދޯ ހަމަ. އަނެއް މި މުބާރާތް ދޫކޮށްލަން ދޯ، މުބާރާތުގަ ދެން ނާޅަން އެހެން ވެސް ހިތަށް އެރިގެން. ބިކޯސް އެ ތަދަކާ ހުރެ އަސްލު ވަރަށް ބޮޑަށް ހަމަ މީހާ ވެއްޓިގެން ދިޔަ. އެގަޑީގަ ހަމަ އައްޔަ ގައިގަ ބައްދާލާފަ ހަމަ ބުނި ހަމަ އަނެއް މި ބަލިވީމަ ޖެހޭނެ ވަރަށް ހިތްވަރު ގަދަ ކުރަން. ދުނިޔޭގަ އުޅޭ ބައިވަރު ކަންތައްތައް ކުދިންނަށް ވެސް ދިމާވާނެ، އަޅުގަނޑުމެން ވެސް ދިމާވެފަ މިހިރީ ދެއްތޯ. އެހެންވީމަ ވާނެ ގޮތަކީ ހަމަ ކުދިންނަށް އެ ދިމާވާ ކަންތައްތަކުގަ އެ ކުދިންނަށް ދޭންޖެހޭ ހިތްވަރު ހަމަ އަޅުގަނޑު ދޭންޖެހޭނެ ނޫންތޯ. އަޅުގަނޑަށް ވެސް އެ ހިތްވަރު ލިބިފަ މިހިރީ. ދެން އައްޔަ ހަމަ ހިތަށް އެރި ނޫނެކޭ، there will be another day ހަމަ ދޯ ހަމަ. މިއަންނަ އަހަރުވެސް ހަމަ އޮންނާނެ، މިއަންނަ އަހަރުވެސް މިސާލަކަށް އައްޔަ މި ކިޔަނީއޭ ހަމަ ވޯލްޑް ޓުއާއެއް ދާން ހަމަ. ބައިވަރު މުބާރާތްތަކުން ހަމަ އަޅާނެ ހަމަ ދޯ ހަމަ. އަންނާނެ ހަމަ ބަލި ދުވަސް ވެސް އަންނާނެ، މޮޅުވާނެ ދުވަސް ވެސް ހަމަ. އެހެން ހިތަށް އަރައިގެން ހަމަ އައްޔަ ހަމަ އެތެރެއިން ހަމަ އައްޔަ ހަމަ ފިއްތާލި ހަމަ ދޯ ހަމަ. ފިއްތާލާފަ ހަމަ I'm just focusing ހަމަ for the next year. I don't ހަމަ ނުވިސްނަން ކުއިޓް ކުރާކަށް. އިސްރޭ ހަމަ އައްޔަ ވިސްނީ ހަމަ މި ދުނިޔޭގެ ހަމަ މި އެންމެ ގަދަ މީހުންނާއެކީގަ އަޅާލަން ހަމަ ދޯ. ދެން އަދިވެސް އުއްމީދު ކުރަން ހަމަ މި އަބަދުވެސް ހަމަ ވާނެ ވޯލްޑް ޓުއާއެއް ދާން ހަމަ ހުރިހާ އިވެންޓެއްގަ ބައިވެރިވާން ދޯ. އެއީ ދެން އައްޔަ ހަމަ އެންމެ ކުރިއްސުރެ ވެސް ހަމަ ބޭނުންވާ އެއް އެޗީވްމަންޓް. ދިވެހި ސަޕޯޓަރުން، ޕްލަސް އަދި ނުވިތާކު މި ނިޒޯ. Let's go, Ali! Let's go! ދެން ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ހަމަ ނިޒޯ ހުރީމަ އަސްލު މިދިޔަ އަހަރުވެސް އެހާ ކިކުކޮށް އަޅާވެން. އަދި މިއަހަރުވެސް ހަމަ ސަޅިކޮށް މިދިޔައީ. ނިޒޯ އެކީ ހަމަ މެނޭޖަރެއްގެ ގޮތުގަ ހަމަ އެއްފަނާގެ ހަމަ މީހެއް. Family will be always there ހަމަ ދޯ. ހަމަ ފެމިލީ ހަމަ އަބަދުވެސް ސަޕޯޓް ކުރޭ ހަމަ. ކޮންމެ މުބާރާތެއް، ކިތަންމެ ކުޑަ މުބާރާތެއް ބޮޑު މުބާރާތެއް އެހެން ނުބަލާނެ ހަމަ. ހަމަ ހުރިހާ އާއިލާ ހަމަ ހުރިހާ އެންމެން ވެސް އަބަދުވެސް ހަމަ ސަޕޯޓް ކުރޭ ހަމަ. ސިންސް 2001ން ފެށިގެން ހަމަ they will be there ހަމަ. ހަމަ އެވްރީ ޓައިމް ހަމަ އައްޔަ މުބާރާތެއް އަޅަންޏާ ހަމަ ދޭ ހަމަ ކީކޭ ބުނާނެ ހަމަ. ހަމަ އީދެއް އަންނަ ކަހަލަ ކަމެއް ހަމަ މި އައްޔަގެ އާއިލާ މި އޮންނަ ދޯ. ބިރުވެރިކަން ހިތުގަ ރަށު އެންމެން ހުމުގަ. މި އެވޯޑު ތަހުގެ އަސްލު ފަހަތުގަ އަނެއް ވަރަށް މުހިއްމު ބައެއް އުޅޭ އަސްލު. ސީ ސްޕޯޓްސް ދޯ، ސީ ސްޕޯޓްސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ. އެއީ ސީ ސްޕޯޓްސްއަކީ އެންމެ ކުރިއްސުރެ ވެސް ހަމަ އައްޔަ ސްޕޮންސޯ ކޮށްފަ. ދެން ޕްލަސް ހަމަ މި ހުރިހާ ކާމިޔާބުތަކުގެ ވެސް ހަމަ އެންމެ ފަހަތުގަ އަބަދުވެސް ހުންނާނީ ހަމަ ސީ ސްޕޯޓްސް. ދެން އަނެއް މި އަދި މި ކޮމިއުނިޓީއަށް ވެސް ހަމަ އަނެއް ރާޅާއެޅުން ކޮމިއުނިޓީއަށް ވެސް ހަމަ މި އަބަދުވެސް ހަމަ ހެލްޕް ވޭ ހަމަ ސީ ސްޕޯޓްސް ހަމަ ހުރިހާ މުބާރާތްތަކެއް ކަހަލަ ގޮތަކަށް. ދެން އެހެންވެ ވަރަށް ވަރަށް އުފާވޭ އަސްލު ސީ ސްޕޯޓްސް ކަހަލަ ބަޔަކު ހަމަ މި ކޮމިއުނިޓީއަށް ހެލްޕް ވާތީ ވެސް. ދެން ހަމަ އޭގެ ފަހުން ހަމަ ރާއްޖެ ބޮޑީ ބޯޑިން އެއީ. ދެން ހަމަ އައްޔަ ބޭނުންވީ ހަމަ މީގެން ހަމަ ކުރިއަށްދާ ހަމަ ބޮޑީ ބޯޑް ހަމަ މި ރާޅާ އަޅާ ކުދިން ހަމަ ނެރެން މީގެ ތެރެއިން ހަމަ ޔަންގް ޖެނެރޭޝަން ހަމަ ކުދިން. ދެން އޭގަ ވެސް ހަމަ އަނެއް ވަރަށް ބޮޑަށް ސަޕޯޓް ލިބުން ހަމަ މި ސީ ސްޕޯޓްސް ޕްލަސް ހަމަ މި ރައްޓެހިންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބުނު ހަމަ ރާއްޖެ ބޮޑީ ބޯޑިންގ ހަމަ. ބޮޑީ ބޯޑިން it's my life ހަމަ ދޯ. ފެށުނީއްސުރެން ހަމަ it's my life. ސޯ ހަމަ ބޮޑީ ބޯޑިންގ އައްޔަ ބޭނުންވޭ ހަމަ ވީހާވެސް ކުރިއަކަށް ދާން. އަދި ނުވީތާކަށް ހަމަ ދެން އަންނަ ޖެނެރޭޝަން ފިއުޗަރއަށް ވެސް ހަމަ އައްޔަ ނުލިބުނު ހަމަ ކާމިޔާބު ހަމަ އެމީހުންނަށް ހޯދަދޭން މަސައްކަތް ކުރަން. އެއީ ހަމަ އައްޔަގެ ހަމަ ބިގެސްޓް ހަމަ ތިންގް ޓު ޑޫ ހަމަ.